บายดีจ้าทุกคน พบกับสาวโซ่เช่นเก่าเช่นเดิม มื้อนี้จะอยู่ในช่องของสาวโซ่แซ่บนัวครัวไทยลาวนะทุกคน ซึ่งว่ามื้อนี้นี่เฮาก็คิดฮอดหาเมนูอาหารไทยนะทุกคน สาวโซ่ก็เลยชวนบ่าวพิมมาเฮ็ดเมนูหนึ่งที่ว่าที่จริงเฮาก็น่าจะเคยเฮ็ดมากินดนแล้วนะทุกคน เกี่ยวกับเรื่องของพริกแกงนั่นเองทุกคน นี่ก็คือพริกแกงเผ็ดนะทุกคน ซึ่งว่ามื้อนี้สาวโซ่จะซื้อสำเร็จมาเลย เพราะว่าถ้าเฮาตำเองมันจะใช้เครื่องหลายนะทุกคน ซึ่งว่าเฮาจะมาใช้ตัวสำเร็จรูปเลย มื้อนี้จะมาเฮ็ดเมนูผัดพริกแกงไก่นะทุกคน ใส่ใบโหระพานี่ ไก่สาวโซ่ก็ซอยไว้เป็นที่เรียบร้อยแล้ว แล้วก็งามแฮงบ่าวพิม ใบโหระพานั่นเองทุกคน แล้วก็จะมีพริกใส่นิดนึงทุกคน มา มาลงมือไปพร้อมๆกับสาวโซ่เลยทุกคน เริ่มแรกใส่น้ำมันลงไปนิดนึงนะทุกคน พริกแกง นี่ทุกคน พริกแกงตัวติดนี่มา นี่ในคลิปเขาจะผัดก็ได้นี่ ก็ผัดให้พริกแกงมันหอมนิดนึงบ่าวพิม ผัดได้ประมาณนี้แล้วใส่ลงเลย ทุกคน ถ้าว่าหลายคนเฮ็ดแบบใด สูตรแบบใดก็คอมเมนต์บอกเฮา คือว่านี่นะโซ่ก็ไปเบิ่งอยู่ในคลิปต่อๆมานะทุกคน ก็จะเฮ็ดกันน่ากินแฮง แต่ว่าสีนี่ก็ได้ได้บ่าวพิม น่าแซ่บอยู่ได้ ตัวเครื่องพริกแกงก็เข้มข้นเนาะ แม่น ใส่น้ำลงไปนิดนึง เบิ่งว่าพริกแกงเฮาใส่สูตรนี้น่าจะพอดีนะทุกคน โดยคลิปที่ผ่านมาหรือว่าหลายคลิปนี้เฮาอาจจะใส่พริกแกงอย่างบ่สมส่วนกับอาหารเท่านั้นบ่าวพิม แต่ว่าใส่ได้ใส่เหมาะสมกับอาหารของเฮาเนาะ ใส่หลายเกินไป แม่น หรืออาจจะน้อยเกินไป พอดีแล้วตัว เดี๋ยวเขาเติมน้ำขึ้นก่อนทุกคน มื้อนี้ก็ถ่ายอยู่เทิงนั้นชั้นสองคือเก่าทุกคน สถานที่ของเฮา เพราะว่าแดดฮ้อนๆทุกคน แดดร้อนมาก แต่ว่าท้องฟ้าสวยงาม สีมันคล้ายๆกับอันนั้นอะ ไก่ผัดพริกเผาเนาะ แม่น สีมันแบบ เพราะว่าเครื่องพริกแกงที่เขาเฮ็ดขายนี่ ทุกคนเบิ่งแล้วมันค่อนข้างที่จะละเอียดสุดๆเลย ก็นั่นแหละปัญหาคือเป็นหยังคือเชื่อนะทุกคน เพราะว่าตำแล้วบางเทื่อมันบ่แหลกนะบ่าวพิมเนาะ แหลก แต่บางอย่างก็ เดี๋ยวนี้ก็คือปัญหาคือหยังเกาะ กระชายของเฮาหั่น เพราะเครื่องพริกแกงบางอย่างได้ใส่กระชายเด้ กระชายที่ว่าเฮาเก็บมาก็กินบ่ทันเด้ทุกคน มันก็เริ่มเน่า ก็ถือว่าส่วนมากเลยแหละบ่าวพิม ที่ว่าจะมีกระชายนำนะ เดี๋ยวสาวโซ่เริ่มปรุงเลยทุกคน นี่ก็ปรุงตามที่ว่าเขาเจ้าบอกไว้ในคลิปเลยเด้อทุกคน เราก็ใส่น้ำตาล น้ำตาลทราย อันนี้เป็นน้ำปลาทุกคน น้ำปลาที่คนลาวชอบกินคือยี่ห้อนี้เด้อทุกคน ก็คือน้ำปลากับปลาหมึกสีเขียวนี่เอง ก็ซอสหอยนางรม ประสบการณ์เลยทุกคน เริ่มใส่ซีอิ๊วขาว นี่ โอ้โห ทุกคนแบบเจ้มจุ้นเลย ซีอิ๊วขาวลงไป หอมแฮง เดี๋ยวโซ่จะผัดให้ไก่มันสุกนิดนึงทุกคน เดี๋ยวจะมาเตรียมเด็ดใบโหระพานี่ถ่าทุกคน เพราะโซ่ยังบ่ได้เด็ดใช่ไหม คือต่อเนื่องเลย โอ้ ใบงามแฮง ใบโคตรใหญ่ ฮู้บ่ อันที่จริงอยู่บ้านโซ่นี่เนาะ บ่าวพิมเนาะ บ่ได้เอาใบนี้มาผัดใส่พวกเนื้อกินจักเทื่อเลยทุกคน เคยแต่กับก๋วยเตี๋ยว แม่น เป็นคนลาวที่ว่ากินอันนะ ใบโหระพากับก๋วยเตี๋ยวเลยทุกคน ส่วนหลายจะเป็นอันนั้น แต่ว่าเอามาผัดกับพวกเนื้อ พวกซี้นไก่ เนื้อไก่ พวกนี้เนาะ มันเป็นใบกะเพรา ส่วนหลายใบกะเพรา แต่ใบโหระพานี่น้อยสุดที่คนลาวจะมาทำอาหารประเภทนี้ แต่ว่าเวลาโซ่ได้มาเฮ็ดกินกับบ่าวพิมทุกคน ก็ถือว่าแซ่บเลยทุกคน ก็ถือว่าติดใจนะทุกคน ก็เลยเอาใบโหระ ที่ว่าเอาใบโหระพาผัดใส่กับพวกเนื้อต่างๆนะทุกคน อ้าว ก็ออกจะหอมนิดนึงเนาะบ่าวพิมเนาะ บ่หอมคือแบบใบกะเพรานะ โอ้ สีสันทุกคน จัดจ้าน ไก่ของเฮาสุกแล้ว เรื่องหนึ่ง ต้มไก่ต้ม การทำอาหารหลักก็คือสาวโสบ่ฮู้ว่าวัตถุดิบวัตถุสุกของเฮานี่สุกหรือบ่นะทุกคน เรียกว่ากะบ่ได้ แล้วปรุงครบหมดแล้วมัน แม่น ขอกำลังใจให้เขาทุกคน นานๆ ทีมา ช่วงมาก็มาเรื่อยๆ ช่วงมิดก็เงียบไป พยายามที่สุด แม่น ที่จะมาเฮ็ดคลิปให้ทุกคนได้เบิ่งนะทุกคน เจ้ามื้อนี้เฮาก็กินกับข้าวจานหรือว่าข้าวสวยคือเก่านะทุกคน สาวโสก็เกียมหุงไว้เรียบร้อยละ ซิมก่อนบ่ สาวโส บ่วงมาซิมก่อน เขาใส่พริกลงไปค่ะ ใส่เพิ่มสีสัน คลิปมื้อวานนี้ที่สาวโสไปลองซิมอันข้าวกล่องในเซเว่นกัน โอ้โห ทุกคน โคตรเด็ด โอ้ นั่นแซ่บแฮงเลยทุกคน เอาซิมก่อนทุกคน ได้มีความเผ็ดบ่ พอดีแซ่บแล้ว แต่บ่ได้เผ็ดหลายทุกคน เผ็ดมากกลางๆ บ่พิมพ์ เครื่องแกงเป็นน่ากิน แม่น มาพอดีแซ่บ ก็ออกรสคล้ายๆ หวานเค็มตัดนิดนึงทุกคน แม่เว้าถูกบ่ นี่ ใส่ใบโหระพาลงไป โอ้โห สีสันทุกคน มาก ปิดไฟก่อน ฮู้ว่าน้ำหลายหรือบ่ บ่พิมพ์ ก็พอดีแล้ว ราดใส่ข้าวเนาะ นี่ก็เมนูยังกับทวนแต่วันนี้ ไก่ผัดพริกแกงใบโหระพา ก็โชคจือนะทุกคน นี่เดี๋ยวขอซิมเลยปะเนี่ย หอมใบโหระพาแฮงทุกคน มันได้มากินข้าวเช้ากับ ถือเป็นข้าวเช้าเลยนะทุกคน นี่ ใบโหระพานี่ อุ้ย หอมแฮงทุกคน มันน้ำลายจะ นี่ สองจานทุกคน อ่ะ เตรียมจัดสถานที่ก่อนทุกคน กินข้าวนำกันเด้อพี่น้อง สบายดีทุกคน เห็นหน้าตาของอาหารแล้วคือเห็นอันน่ะ เนี่ยก็ข้าวกล่องในพริกแกงเมื่อวานนี้สาวโส มา เดี๋ยวป้าพิมพ์กับสาวโสจะขอลงมือรับประทานอาหารก่อนเด้อทุกคน มาเลย นานทีได้กินเครื่องพริกแกงไทย ละเอียดแฮงทุกคน อันเครื่องพริกแกงสำเร็จรูปเนาะ จะมีความเผ็ดปลายอ่อนๆ ตั้งแต่หายจากการเฮ็ดคลิปไป บ่าวพิมพ์ก็ติดใจเรื่องของใบโหระพาที่ว่ามาคั่วกับอาหารนี่แหละทุกคน บ่าวพิมพ์ลองเอามาประยุกต์ใส่กับอัน นี่ก็เมนูลาว อาหารลาวที่แบบบ่เคยใส่ใบโหระพามาผัดใส่กับอันน่ะ ปลาบ่ กับเนื้อ กับหยังหั้นนะ ปรากฏมาลองทำกินแบบลิ้นๆ เบิ่งทุกคน โอ้โห แบบมันเข้ากันเลย เข้ากันทุกเมนูเลยแหละ เพราะว่าเฮาบ่ถ้าเน้นแต่ใบกะเพราก็ได้นะ กับโซกับใบ แม่น ใบแมงลัก ใบอีตู่นะ ที่ว่า ซึ่งว่าใบนี่มันก็บ่ได้หายากปานนั้นนะบ่าวพิมพ์เนาะ ถ้าใบแมงลักกับใบอีตู่คือว่าคันฮอดยามช่วงบ่มีก็คือบ่มีนะทุกคน เฮาก็ได้ใบโหระพานี่มาแทน มันจะมีความอันละมุนความมันของอัน แล้วก็เครื่องทุกอย่างเข้าไปผัด เฮาเอาพวกเนื้อที่เป็นเนื้อ เนื้อสัตว์ เนื้องัว แม่ เนื้องัว เนื้อควายนะ มาทำกันน่าจะเข้ากันอยู่เนาะ เพราะว่าเครื่องพริกแกง เข้า ซั่วๆ เรื่องมันจะออกไปแบบเป็นพวกแนวแบบผัดเผ็ดบ่ อย่าลืมคอมเมนต์บอกพวกเราเด้อทุกคน เมนูแบบนี้นี่ เมนูนี้นี่แหละ เป็นของอาหารภาคใด อันนี้เดาเล่นๆ เนาะ บ่าวพิมพ์เนาะ สาวโสคิดว่าน่าจะเป็นภาคกลาง โมถืกหรือเปล่า ภาคกลาง กรุงเทพ เฮ็ดกินแต่ละเมนูก็บ่เคยผิดหวังนะทุกคน มีความเผ็ดอยู่เด้อ ทุกคนเคยกินแบบเมนูประมาณนี้นี่ แบบส่วนหลายเขาต้องกินกับผักอะไรทุกคน หรือว่าบ่มีผักกับบ่ เครื่องเคียงกินกับนะ น่าจะเป็นหมากแตงบ่ แตง อ๋อ แตง แตง กวา เพราะว่าข้าวอันประเภทข้าวจานเดียวส่วนหลายก็จะเสิร์ฟมากับหมากแตงนะทุกคน ผักสดสิบ่ แม่น กินไปแป๊บเดียวนึงก็อิ่มเบิดแล้วทุกคน ถือว่าเป็นอาหาร เป็นข้าวเช้าที่แบบ แม่น อากาศอบอ้าวนะทุกคน ตอนนี้ก็เวลาประมาณสัก ประมาณ 8 โมงเช้า แต่ว่าแดดร้อน เดี๋ยวนี้ประมาณเกือบ 11 12 โมงทุกคน หมู่ที่เมืองไทยนี่ก็สิฮ้อนคือกับเฮาบ่ เดี๋ยวเมนูต่อไปเดี๋ยวจะจัดหยัง รอท่าติดตามทุกคน เดี๋ยวสาวโสไปซอกเมนูเด็ดก่อน แม่น สำหรับมื้อนี้หลังจากที่กินแล้วสาวโสจะไปเลาะซอกเมนูต่อไปเลยนะทุกคน ถ้าว่าเป็นอันพวกต้มบ่ เมนูต้มหรือว่าแกงแบบไทย แม่น ก็เช่นเดิม ผัดแล้วก็ต้องซอกเมนูแกงนะบ่าวพิมพ์ เพราะพริกจากจานบ่าวพิมพ์ ไปเลย กินเผ็ดบ่ค่อยได้แล้วทุกคนช่วงนี้ คือว่าเจ็บท้อง ปวดท้อง หลายคนคงจะสงสัยว่าเป็นหยังแบบ สังเกตว่ากินข้าวแล้วบ่ได้ใส่ส้อม ใส่ซ้อนน่ะ ส้อมอะ ส้อมเนาะ บ่ได้ เฮาบ่ชินทุกคน กินข้าวเหนียวตั้งแต่เกิดแล้วแบบใส่ส้อม แต่ปกติก็บางเทื่อแบบไปกินร้านอาหารเฮาก็ได้ใส่ อ้าว ข้าวโสหมดเป็นที่เรียบร้อยแล้วทุกคน คือว่าแซ่บแฮงเลยนะทุกคน สำหรับเมนูเนี่ย ไก่ผัดพริกแกงใบโหระพาทุกคน แซ่บเด็ดแฮงเลย เป็นเมนูที่ค่อนข้างที่จะคั่วแล้วไว แม่น แม่น แล้วก็บ่ได้ยุ่งยากหยัง เพราะว่าถ้าว่ามีเครื่องพริกแกงแล้วก็ จบแค่นั้นเดี๋ยวนี้ มีเครื่องพริกแกงแล้วก็จบ เพราะว่าอยู่บ้านของพวกเฮา เดี๋ยวนี้เริ่มมีนะบ่าวพิมพ์เนาะ บ้านของเฮามันมีครบแล้วทุกคน ซูเปอร์มาร์เก็ต เซเว่นอีเลฟเว่น มีส่ำนี้ก็ถือว่าเรียบร้อยแล้ว เพราะว่าเป็นวัตถุดิบมาจากเมืองไทยหมดเลย แม่น เครื่องปรุง เครื่องแกง ทุกอย่างนั่นแหละ พวกแกงเขียวหวานนี่ก็มีหมดได้บ่าวพิมพ์ อันพริกแกงอะ แกงเขียวหวาน แกงมันก็ยังมีหมดทุกคน แม่น แล้วก็ ครบเลย อีกอย่างมันเรื่องของอันน่ะ เนี่ยก็วัตถุดิบอยู่เมืองลาวมันก็มีคือกับอยู่ไทยนะ ใกล้เคียงนะทุกคน แต่ว่ามีบางอย่างอาจจะบ่ทันมี แต่พวกเฮาก็พออาจจะหาได้อยู่นะทุกคน ส่วนคนที่ว่าเฮายังสงสัยก็คือใบยี่หร่านั่นเองบ่าวพิมพ์ เออ สงสัย คือสงสัยอยู่บ่ฮู้ว่าตัวนี้มันปางซะเอิ้นใบมันหยังนะ บ่น่าจะมี คาใจแต่อันเดียวนั่นแหละ เพราะใบยี่หร่ามันจะใหญ่กว่าใบอันน่ะ ใบกะเพรา แม่น เนี่ยแหละกลิ่นมันจะฉุน แต่รอท่าติดตามทุกคนว่าคลิปต่อไปว่าสาวโสจะมาครัวเมนูหยัง มื้อนี้ก็จัดแบบสบายๆ ทุกคน คลิปอาจจะสั้นแด่ก็พอดีแล้วแหละ คลิปประมาณ 10 กว่านาทีนะทุกคน แสดงว่าฝากทุกคนติดตามเบิ่งช่องให้สาวโสได้ โอเค แล้วก็เบิ่งคลิปให้สาวโส โฆษณาเด้อทุกคน เพราะว่าโฆษณาขึ้นมาก็พยายามคอยเบิ่งให้ได้ เพื่อเป็นการสนับสนุนพวกเราในการทำคลิปเล็กๆ น้อยๆ พอได้ทุนมาต่อทำคลิปไปเรื่อยๆ นะทุกคน ขอบคุณหลายๆ ทุกคน เจอกันคลิปหน้าเด้อ รักษาสุขภาพกันเด้อ